శతకోటి వందనాలు సమర్పిస్తూ ఆ స్వర్ణ మహాలక్ష్మి అమ్మవారిని వేదిక మీదకు సమక్తి పూర్వకంగా స్వాగతం పలుకుదాం. జై స్వర్ణ మహాలక్ష్మి అమ్మవారికి. సుమనస వందిత సుందరి మాధవి చంద్ర సహోదరి హేమమయే మునిగడ వందిత మోక్ష ప్రదాయిని మంజుల భాషిని వేదనియుతే నమస్తే నమస్తే మహామాయే సురపూజితే శంఖ చక్ర గదాహస్తే మహాలక్ష్మి నమోస్తుతే. జై స్వర్ణ మహాలక్ష్మి అమ్మవారికి. జై జై స్వర్ణ మహాలక్ష్మి అమ్మవారికి. జై జై స్వర్ణ మహాలక్ష్మి అమ్మవారికి. सर्व मंगल मांगल्ये शिवे सर्वार्थ साधके शरण्येत्री अंबके देवी नारायणी नमोस्तुते. आ महालक्ष्मी अम्मवारिकी ई रोजु मनं पुष्पयागान्नि निर्वहिंचुकोबोतुन्नाम. शुभमस्तु आचुर्यांगेशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णुवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः वत्सलाभाय नमः दामोदराय नमः कृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनुरुद्धाय नमः पुरुषोत्तमाय नमः दक्षाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हे श्रीकृष्णाय नमः श्रेष्ठ परब्रह्मणे नमः. ओम पूर्वोक्तं विशेषण विशिष्टायां शुभसिद पूर्व संकल्पानुसारेण लोक कल्याणार्थं समस्त जन संतोषकरणार्थं शुभ समये यथाशक्ति स्वर्ण महालक्ष्मी देवता पूजा अर्चनं करिष्ये. अंदर अम्मवार नमस्कार मामा गट्टिगा चेप्पाली मामा सहकुटुंबाना स्वर्ण महालक्ष्मी संपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थं अखंड धनधान्य वस्तुवाहन पुत्र पौत्र अष्टैश्वर्य प्राप्त्यर्थं स्वर्ण महालक्ष्मी प्रसादेन अखंड धनलक्ष्मी नित्य निवास सिद्ध्यर्थं संकल्पित कार्तिक मास इंदुवार शुभ समये यथाशक्ति संभवित द्रव्यैः संभवित उपचारैः यथाशक्ति पुष्पार्चनम् अहम् करिष्ये. अम्मवारिकि नमस्कारं चेसुकोंडि संकल्पं जरुगुतोंदि. मुंदुगा గణపతిని ప్రార్థన చేయండి. నమస్కారం చేసుకొని ఓం గణానాంత్వా గణపతగం హవామహే కవిం కవేనాపమశ్రవస్తమో జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన్. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మి నమః. ఓం శ్రీం అభయలక్ష్మి నమః. జరుగుతూ ఉంటే మనందరం ఓం స్వర్ణ మహాలక్ష్మి నమః అంటూ ఉందాం. వేలూరు నుంచి స్వయంగా వచ్చేసిన స్వర్ణ మహాలక్ష్మి ఎక్కడా కూడా ఇంత అద్భుతంగా దర్శనం జరగదు. మన అదృష్టం చేత ఇక్కడికి వేం చేసింది. ప్రతి నామానికి మనం ఓం స్వర్ణ మహాలక్ష్మి నమః అన్నాం. ఓం స్వర్ణ మహాలక్ష్మి నమః. ओम स्वर्ण महालक्ष्मी नमः. ओम श्रीं शंकर लक्ष्मी नमः. ओम स्वर्ण महालक्ष्मी नमः. ओम श्रीं धान्य लक्ष्मी नमः. ओम स्वर्ण महालक्ष्मी नमः. ऐश्वर्य लक्ष्मी नमः. ఆ స్వర్ణ మహాలక్ష్మికి పుష్పయాగం జరుగుతోంది. అనేక విధములైనటువంటి పుష్పములు. పుష్పము అంటే కూడా లక్ష్మీప్రదమే. ఆ పుష్పాల్లో కూడా లక్ష్మీదేవి నిత్య నివాసం ఉంటుంది. ఆ పుష్పయాగం జరుగుతోందమ్మా. ఓం స్వర్ణ మహాలక్ష్మి నమః అనే నామాన్ని చెబుతూ ఉండండి. మీరందరూ కూడా మీ మనస్సనే పుష్పాన్ని సమర్పించండి. మీ మనస్సే పుష్పంలాగా అమ్మవారి చెంతకు చేరాలి. ఓం స్వర్ణ మహాలక్ష్మి నమః. ओम श्रीं सौख्य लक्ष्मी नमः. ओम श्रीं व्रत लक्ष्मी नमः. ओम श्रीं गज लक्ष्मी नमः. ओम श्रीं राज लक्ष्मी नमः. ओम श्रीं तेजो लक्ष्मी नमः. ओम श्रीं आकर्ष लक्ष्मी नमः. ओम श्रीं सत्व लक्ष्मी नमः. ओम श्रीं तत्व लक्ष्मी नमः. ओम श्रीं महालक्ष्मी नमः. ओम श्रीं मंगल लक्ष्मी नमः. ओम श्रीं सत्यलोक लक्ष्मी नमः. ओम श्रीं भाग्यलक्ष्मी नमः. ओम श्रीं वृद्धिलक्ष्मी नमः.
ओम श्रीं वीरलक्ष्मी नमः ओम श्रीं वैकुंठलक्ष्मी नमः ओम श्रीं नित्यलक्ष्मी नमः ओम श्रीं ज्योतिलक्ष्मी नमः ओम श्रीं वंशलक्ष्मी नमः ओम श्रीं कैलासलक्ष्मी नमः ओम श्रीं प्रकृतिलक्ष्मी नमः ओम श्रीं श्रीलक्ष्मी नमः ओम श्रीं स्वस्तिलक्ष्मी नमः ओम श्रीं कोलाहललक्ष्मी नमः ओम श्रीं शक्तिलक्ष्मी नमः ओम श्रीं भक्तिलक्ष्मी नमः ओम श्रीं मुक्तिलक्ष्मी नमः ओम श्रीं त्रिपुरलक्ष्मी नमः ओम श्रीं श्रीचक्रलक्ष्मी नमः ओम श्रीं श्रीपुरलक्ष्मी नमः ओम श्रीं ब्रह्मानन्दलक्ष्मी नमः ओम श्रीं गोपुरलक्ष्मी नमः ओम श्रीं श्रीपुरस्वर्णमहालक्ष्मी नमः जय जय स्वर्णमहालक्ष्मी माता की जय जय वेलूरु स्वर्णमहालक्ष्मी माता की जय जय वेलूरु स्वर्णमहालक्ष्मी माता की जय जय नारायण शक्ति अम्मा की जय जय नारायण शक्ति अम्मा की स्वर्णमहालक्ष्मी माता की అందరూ మనస్ఫూర్తిగా స్వర్ణ మహాలక్ష్మి నమస్కారం చేసుకోండి. వేలూరు నుంచి స్వయంగా నారాయణి శక్తి అమ్మ అనుగ్రహం చేత ఆశీర్వచనం చేత మన యొక్క ప్రాంగణానికి వేయించేయడం మనల్ని ఆశీర్వదించడం జరిగింది. ఈ రోజు పుష్పయాగంతో అమ్మవారిని కొలుస్తూ ఉన్నాం. అందరూ నమస్కారం చేసుకోండి అమ్మా. జయ జయ స్వర్ణ మహాలక్ష్మి మాతాకి लक्ष्मी नमः धूपमाग्रापयामि ओम धूरसि धूर्वधूर्वन्दं धूर्वतयोऽस्मान् धूर्वतिदं धूर्वजं वयं धूर्वामः धूपमाग्रापयामि चन्द्रमा मनसो जातश्चक्षो सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत प्रत्यक्षं साज्य दीपं दर्शयामि दीपानन्दरं वाचमनीयं समर्पयामि अमृतमहाफलानि नैवेद्यं निवेदयामि ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी నారాయణ హారతి కళ్ళగద్దుకోండి. జయ జయ స్వర్ణ మహాలక్ష్మీ మాతాకి స్వర్ణ కాంతులతో విరాజిల్లే చంద్రబింబం కలిగినటువంటి ఆ స్వర్ణ సౌందర్య రాశి శ్రీపురం స్వర్ణ మహాలక్ష్మి అమ్మవారికి అద్భుతంగా అష్టైశ్వర్య పూజ నిర్వహించుకున్నాం, పుష్ప యాగాన్ని నిర్వహించుకున్నాం. ఇంత అద్భుతమైనటువంటి గడియల్లో ఈనాటి కోడి దీపోత్సవం మరింత సుసంపన్నమవుతోంది. కళ్యాణోత్సవం నిర్వహించుకున్న ఆది దంపతులు అలాగే శ్రీపురం స్వర్ణ మహాలక్ష్మి అమ్మవారు మనల్ని అనుగ్రహించేందుకు పల్లకీ సేవలో మన ముందుకే వేయించేయబోతున్నారు. దయచేసి భక్తులందరూ ఎక్కడి వారక్కడ కూర్చుని ఆ ఆది దంపతులను శ్రీపురం స్వర్ణ మహాలక్ష్మిని దర్శించుకోవలసిందిగా కోరుతున్నాం. పదిలాడు ధరణికే కాంతిమయుడు కరుణాతరంగుడై ప్రణవధరుడు జ్ఞాన ప్రభారాశి దివ్య త్రినేత్రం వేద వేదాంతార్థ జ్యోతి స్వరూపం కైలాస శిఖరాలు నిజ భుజ స్కందాలు కరుణా సముద్రాలు స్వామి బలులు శిరసుకే చలువ ఆ చెలువ గంగా ఉదుపికే తలుపు ఆ చంద్రవంత నెమలిపించము బోలు నీలకంఠం తెలిమబ్బులే విభూతి భస్మం అభయ ప్రళయ శక్తి ఆ త్రిశూలం అక్షర వ్యాకృతుల ఆకృతే డమరుకం మణిభూషణం పాయ సర్పరాజం సంధ్యకాంతుల నెగస వ్యాఘ్ర చర్మం సప్తకాండవ గతుల
నృత్యం జరగబోతోంది. భూమి మంగళం ఉదక మంగళం ఉదక మంగళం అగ్నిమంగళం అగ్నిమంగళం వాయుమంగళం వాయుమంగళం గగనమంగళం గగనమంగళం సూర్యమంగళం సూర్యమంగళం చంద్రమంగళం చంద్రమంగళం జీవమంగళం జీవమంగళం జగతమంగళం జగతమంగళం దేహమంగళం దేహమంగళం మనోమంగళం మనోమంగళం ఆత్మమంగళం ఆత్మమంగళం భూమి మంగళం ఉదక మంగళం అగ్నిమంగళం వాయుమంగళం గగనమంగళం సూర్యమంగళం చంద్రమంగళం జీవమంగళం జగతమంగళం దేహమంగళం మనోమంగళం ఆత్మమంగళం సర్వమంగళం భవతు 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 సర్వమంగళం భవతు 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 సర్వమంగళం భవతు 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 మహేశ్వర భుజంగ భూషణ నీలకంఠాయ దేవాయ ఈనాటి కార్యక్రమానికి భక్తులను అనుగ్రహించేందుకు విచ్చేసిన ఈశా ఫౌండేషన్ వ్యవస్థాపకులు ధ్యాన యోగి సద్గురు జగ్గి వాసుదేవ్ వారిని కోటి దీపోత్సవ వేదిక భక్తిపూర్వక స్వాగతం పలుకుతోంది. వారు కోటి దీపోత్సవ కైలాస ప్రాంగణానికి విచ్చేశారు. సౌండ్స్ ఆఫ్ ఈశా సంగీత స్వరాలతో వారికి భక్తిపూర్వక స్వాగతం పలుకుతున్నాం. అందరికీ నా వందనాలు. మన ఇంటిలో మనము దీపాలు వెలిగించుకునేది సహజమే. ఆన ఈ కోటి దీపోత్సవం ఇక్కడ మనము ఈ దీపాలు పెట్టేకి
కారణం మనం ఒక దీపం వెలిగించితే దాని ప్రకాశం మనకి తెలిసిన వాళ్ళకి తెలియని వాళ్ళకి మనకి నచ్చిన వాళ్ళకు నచ్చని వాళ్ళకు మన మిత్రులకు శత్రులకు అందరికి ఈ ప్రకాశం తగులుతుంది ఈ ఒక అనుభూతితో ఈ ఒక ఉద్దేశంతో మనము ఈ రోజు ఈ దీపాలు పెట్టాలి బియాండ్ దిస్ ఇఫ్ ఐ స్పీక్ యు మే ఫర్గెట్ యువర్ లాంగ్వేజ్ దిస్ ఇస్ ద టైమ్ ఆఫ్ ద ఇయర్ దిస్ ఇస్ ద టైమ్ ఆఫ్ ద ఇయర్ వెన్ వీఆర్ మూవింగ్ టువర్డ్స్ వాట్ ఈస్ కన్సిడర్డ్ యాజ్ ద సోల్స్టైస్ ఇన్ ద మంత్ ఆఫ్ డిసెంబర్ దిస్ ఇస్ ద టైమ్ వేర్ షిఫ్టింగ్ ఫ్రమ్ దక్షిణాయన టు ఉత్తరాయణ ఇన్ ద యోగిక్ కల్చర్ దిస్ ఇస్ రెఫర్ టు యాజ్ షిఫ్టింగ్ ఫ్రమ్ సాధన పాద టు కైవల్య పాద దట్ ఈస్ ఫ్రమ్ ద టైమ్ ఆఫ్ కల్టివేషన్ టు టైమ్ ఆఫ్ హార్వెస్ట్ వెన్ దిస్ మూమెంట్ ఈస్ హ్యాపనింగ్ ఇన్ ద నార్దర్న్ హెమిస్ఫియర్ వేర్ వి ఆర్ బికాస్ ద సన్ ఈజ్ ఇన్ అ పొజిషన్ విత్ రెఫరెన్స్ టు ద ప్లానెట్ ఇన్ అ ప్లేస్ వేర్ సన్స్ గ్రావిటీ ఈజ్ వర్కింగ్ అగేన్స్ట్ అస్ బికాస్ ఆఫ్ దిస్ A certain amount of inertia happens in the northern hemisphere of the planet. Inertia means life slows down to such a point that the farming community in our country always knew that a seed which is planted during this season between 15th of December to 14th of January will not sprout and grow at the same pace as it would at other times. Traditionally, newly married couples were kept apart because we did not want conception to happen at that time, because the seed planted at that time will have a slow growth. When inertia sets in like this, everything about us slows down. The life on the northern hemisphere of the planet slows down. When this happens, there is every possibility that human mind can get depressed, can become low. In a way, to counter this, we came up with this festival of lights in the month preceding that time in the year when maximum inertia happens. By setting off an oil lamp, normally people, we must understand this comes from a time when there was no electric lights, when people lit one or two lamps in their home for practical purposes. But at this time, they lit up as many lamps as they could, so that there is a liveliness in the atmosphere, there is a certain amount of energy and life happening around us, that human beings will not sink into a depressed state of mind. It is known in the world, in the northern hemisphere, in many parts of the world, winter time is the time when maximum depression happens, because that is the nature of the time. So in this culture, we came up with this possibility that by lighting up oil lamps, many lamps in every home, we created an atmosphere which is uplifting. We created an atmosphere through which we can overcome this natural inertia that is in the nature. By creating this atmosphere of light and energy, we overcame the depressive nature of our minds and prepared for the new possibility of Kaivalya Pada or the Uttarayana time. It is wonderful that in this day and age, all of you have assembled here like this, and I should be the last person standing between you and lighting the lamps, so I will not do that. I think it's time to light the lamps. భక్తి కోటి దీపోత్సవం పరిసమాప్తం పరిపూర్ణం కానున్న ఈ తరుణంలో మనమంతా ఎదురు చూసే అపూర్వ అద్భుత ఘట్టం తొలి కార్తీక దీపోత్సవం. ప్రేరిత పరా దిక్
Shambhu Shankara. Shiva Shiva Shankara Hara Hara Shankara Jaya Jaya Shankara Digirara Priya Tandava Shankara Prakata Shubhankara Pranaya Bhayankara Digirara Shiva Shiva Shankara Hara Hara Shankara Jaya Jaya Shankara Digirara Priya Tandava Shankara Prakata Shubhankara Pranaya Bhayankara Digirara Om Parameshwara Para Om Nikhileshwara Hara Om Jiveshwareshwara Kararara Om Mantreshwara Swara మై ఆవహించరా ధమ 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 మని డమరుక ధ్వని చలిపి చడతని వదిలించరా శ్రీవాయులింగమై సంచరించరా అడువడు వడువున తన తనువున నిలిచి చలనమే కలిగించరా భస్మం చేసే అసురునే అగ్నిలింగమై ప్రతికార వరదై ముంచై జనలింగమై ఘోరా వరమై వదమై ప్రభల శివ శంకర హర హర శంకర జయ జయ శంకర దిగిరారా ప్రియ తాండవ శంకర ప్రకట శుభంకర ప్రళయ భయంకర దిగిరారా కోటి దీపాల కాంతులతో మెరుస్తున్న ఈ ఇలకైలాసంలో ఆ పరమేశ్వరుడు ప్రత్యక్షం కాబోతున్నాడు. మీ అందరి కన్నుల ఎదుట ఓ అపూర్వ దృశ్యం ఆవిష్కృతం కానుంది. లింగోద్భవం. బ్రహ్మమురారిసురార్చితలింగం నిర్మలభాసిత శోభితలింగం జన్మ జ దుఃఖ వినాశకలింగం తత్ ప్రణమామి సదా శివలింగం దేవముని ప్రవరార్చితలింగం కామదహన కరుణాకర లింగం రావణ దర్ప వినాశకలింగం తత్ ప్రణమామి సదా శివలింగం సర్వసుగంధ సులేపితలింగం బుద్ధి వివర్ధన కారణ లింగం సిద్ధ సురాసుర వందితలింగం తత్ ప్రణమామి సదా శివలింగం కనక మహామణి భూషిత లింగం పణిపతి వేష్టిత శోభిత లింగం దక్ష సుయత్న వినాశన లింగం తత్ ప్రణమామి సదా శివలింగం కుంకుమ చందన లేపిత లింగం పంకజహార సుశోభిత లింగం సంచిత పాప వినాశన లింగం తత్ ప్రణమామి సదా శివలింగం దేవగణార్చిత దేవిత లింగం భావైర్భక్తిభిరేవ చ లింగం దినకర కోటి ప్రభాకర లింగం తత్ ప్రణమామి సదా శివలింగం అష్టదళో
परिवेष्टितलिंगं सर्वसमुद्भवकारणलिंगं अष्टदरिद्र विनाशनलिंगं तत्प्रणमामि सदा शिवलिंगं सुरगुरु सुरवर पूजितलिंगं सुरवन पुष्प सदार्चितलिंगं लिंगाष्टकमिदं पुण्यं यः पठेच्छिव सन्निधौ शिवलोकमवाप्नोति శివేన సహమోదతే దీపకాంతులతో మెరుస్తున్న ఇల కైలాసంలో పరమేశ్వరుడు జ్యోతిస్వరూపుడిగా దర్శనమిస్తున్నాడు. ఈ అద్భుతమైనటువంటి గడియల్లో సప్తహారతుల వీక్షణం సకల పాపహరణం అనంత కోటి పుణ్యఫలం సప్తహారతులను ప్రారంభించవలసిందిగా కోరుతున్నాం. गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत वानश्रृण्वन्नोतिभिः शिरसागमम् बिल्वपत्रमु परमेश्वरुडिकि प्रीतियगुट चेत ఈ బిల్వహారతిని దర్శించుకొనుట వల్ల మూడు జన్మలలో చేసిన పాపములు తొలగిపోవును. ఈ నాగహారతిని దర్శించుకోవడం వల్ల కాలసర్ప దోషములు తొలగి నవగ్రహములలో రాహుకేతువుల యొక్క దోషములకు పరిహారము కలుగును. నంది ప్రమథ గణములలో ప్రథముడు అగుట చేత ఈ నంది హారతి దర్శించుకోవడం వల్ల పార్వతీ పరమేశ్వరుల అనుగ్రహం కలుగుతుంది. సింహము అమ్మవారి వాహనము అగుట చేత ఈ సింహహారతిని దర్శించుకోవడం వలన మానసిక ఆందోళనలు భూతప్రేత పిశాచ బాధలు తొలగును. పరమశివుడు రుద్రస్వరూపుడగుట చేత ఈ రుద్రహారతి దర్శనం వలన విద్యావృద్ధి మనశ్శుద్ధి కలిగి ఈర్ష్య అసూయ ద్వేషములు తొలగును. ఈ కుంభహారతిని దర్శించుకోవడం వల్ల నరఘోష దిష్టిఘోష తొలగు. జన్మ నక్షత్రవశాత్తు నామ నక్షత్రవశాత్తు ఏ దోషములున్నా ఈ నక్షత్ర హారతిని దర్శించడం వల్ల ఆయా దోష పరిహారములు జరుగును.
समस्त मंगलानि भवन्तु నిత్య శ్రీరస్తు అందరూ హారతి గల్లకట్టుకోండమ్మా మన కోటి దీపోత్సవంలో ఈ సంవత్సరం శివరి సుఖినో భవంతు అందరూ దర్శనం చేసుకోండి పరమేశ్వరునికి శిరస్సు వంచి నమస్కారం చేయండి ఈ కైలాస ప్రాంగణంలో పరమేశ్వరుడు మహాశివలింగ రూపంలో దర్శనమిస్తున్నాడు ఆ మహాదేవునికి ప్రమథ గణాలే తరలివచ్చి మహానీరాజనం అర్పిస్తున్నారా అనేలా ఓ అపూర్వ మహానీరాజనాన్ని ఇప్పుడు మనం దర్శించుకోబోతున్నాం వేదికకు కుడివైపున మహాలింగం దర్శనమిస్తోంది మహానీరాజనం నిష్కలంకోహం నిజ పూర్ణ బోధహం ప్రత్యగాత్మాహం నిత్య బ్రహ్మోహం స్వప్రకాశోహం సచ్చిత్ ప్రమాణం ఓమో మూల ప్రమేయం ఓమో
केरल संप्रदाय वाद्य कला पंबमेला कलाकारुलनु वेदिक मीदकु आह्वानिस्तुन्नाम।